자, 나무나라에 왔습니다. 순천이고요. 장작이 엄청나네. 저희 장작을 실어갈 수 있도록 이렇게 판넬로 짜봤어요. 판넬 두 개에다가 구조목을 이제 가로로 대고 좋았어요. 여기 직원 말씀으로는 저거 3개까지 실을 수 있을 것 같아요. 얘는 국조, 좀 덜 마른 애들이고, 저쪽 쪼개진 애들은 더 많이 마른 애들이래요. 그리고 저쪽 애들은 지금 지게차 있는 애, 걔들은 더 많이 쪼갠 거고. 그래서 일단은 얘 굵은 거 2상자, 그 다음에 저쪽 가는 거 하나 이렇게 해보기로 했어요. 끈을 풀지 않아도 된다고 그러시네. 한번 해보자고요. 아니야, 끈을 풀고 다시 먹자. 그게 낫겠다. 여자 직원분인데 직접 지게차를 모시네. 차에 앉아 있다가 이제 떨어지는 소리에 와 너무 무서워서 내렸어요. 와 돌아간다. 오, 와우. 각도에서 한번 실는 걸 보겠습니다. 차로 와 최대한 갖다 붙이네. 그리고 손 옆으로 돌려. 오. 돌리는 거 봐라. 여기 엄청나구나. 괜찮을란가 모르겠다. 앞으로 좀 실어줬으면 좋겠는데. 언제 돌렸어? 미인이라 나오셔도 될 것 같아. 얼굴 안 나오게 해주세요. 안 나오게. 네. 근데 이런 애들이 센 거예요. 그리고 갈변한 애들이 약간 색깔이 갈변한 애들이 마른 거예요. 이런 보시면. 식으로 마른 얘는 게요. 마른 네, 거고요. 얘도 지금 덜 말랐어요. 덜 말라요? 덜 말- 네. 얘가 그럼 잘 말란 거네요. 네, 얘가. 그런 애들이나 아니면 예. 좀 이런 애들 좀 못생긴 그렇지. 애들이 마른 애들. 예, 예. 못생긴 애들. 얘는 어떻게 무거워서 알아요? 어떻게? 아 만져보면 약간
살짝 그 강해요. 약간 촉촉하구나. 저런 느낌. 그리고 이런 데가 그렇구나. 짝짝 갈라진 애들이 마른 애들이거든요. 아, 이렇게요? 저런 애들 같이 원통 저런 애들 같이. 저런 거. 아. 그러니까 좀 센 거는 좀 밑에다가 좀 쟁기시고 예. 마른 거는 좀 약간 위쪽에다가 먼저 쓰시게. 그러게요. 네. 근데 저- 이제 보일러는 어차피 센 것도 좀 약간 섞어서 들어가니까 그렇게 떼도 괜찮아요. 진짜 얘들은 그 불 붙이기 어렵겠구나. 얘들만 놓으면 네. 할 수가 없겠구나. 이렇게 저런 애들 있잖아요. 어떻게 보면 진작에 사갖고 우리 마른 거랑 같이 했었으면 네, 그게 그러면 훨씬 더 좋았어요. 그쵸? 네. 몰랐지. 저희 자주 오시는 단골분들은 그렇게 하세요. 음. 지금 그러니까 10월달에 받으세요. 10월에요? 네. 아. 받아놓고 이제 좀 센 걸로 받으세요. 그럼 10월 달쯤에 오면 저희는 1년 내내 해요. 그러면 그때부터 말려서 겨울에 쓸 네. 충분해. 자, 장작을 싣고 집에 도착했습니다. 3루베를 실었는데 무게가 꽤 나가요. 타일가 이렇게 됩니다. 아마 이 차를 산 이후 가장 무겁게 실은 것 같아요. 실어왔던 장작을 다 버려놨습니다. 이런 건 무게가 꽤 나가요. 그리고 하나하나 들어서 옮기면 굉장히 시간이 걸리겠죠. 샌도를 이용하니까 그나마 수월했습니다. 저렇게 실어왔던 양이 3루베였는데 이 장작 보관대 설계 공간이 5.5루베 정도 됐죠. 거의 맞는 것 같아요. 지금 장작은 3번을 떼서 한 이만큼이 없어진 거죠. 거의 맞는 것 같아요. 5.5. 이게 얼마나 갈지 모르겠어요. 기존에 있던 장작에 비하면 열량은 엄청 세더라고요. 다음에 사올 때는 완전 이런 거보단 덜 마른 거죠. 마른 걸로, 크더라도 마른 걸로, 쪼개진 걸로 사와야겠어요. 이런 식, 이런 걸로. 굵잖아요. 굵은데도 얘들은 쪼개져 가지고 훨씬 더 잘 타겠더라고. 물론 얘들도 잘 타요. 근데 해보니까 얘들이 훨씬 잘 타요.